장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 1. 별표 문제 진단하기 별표 칸거 청구 시비 작동하지 않는 경우 먼저 전원이 제대로 연결되어 있는지 확인합니다. 전원 버튼을 눌러보세요. 반응이 없다면 배터리 문제일 수 있습니다. 2. 별표 배터리 점검 별표 기기를 뒤집고 배터리 커버를 열어 배터리 상태를 확인합니다. 배터리가 부풀어 있거나 손상된 경우 교체가 필요합니다. 3. 별표 필터 및 브러쉬 청소 별표 필터를 제거하고 물로 헹굽니다. 브러쉬에 먼지나 머리카락이 엉켜 있을 수 있으니 깨끗이 청소합니다. 이 과정에서 문 앞 픽업 및 배달 서비스를 활용할 수 있습니다. 수리가 필요하다면 저희에게 맡겨주세요. 4. 별표 기계 내부 청소 별표 기계의 내부를 청소하기 위해 나사를 풀고 덮개를 제거합니다. 내부에 먼지가 쌓이지 않도록 부드러운 브러쉬로 청소합니다. 별표 재조립 및 테스트 별표 모든 부품을 원래 위치에 조립한 후 기기를 다시 켜보세요. 작동이 잘 되는지 확인합니다. 문제가 지속된다면 전화 없음, 이동 없음의 편리함을 고려해보세요. 저희가 직접 찾아가서 검사해드리겠습니다. 6. 별표 수리 전 견적 요청하기 별표 문제가 계속된다면 수리 전 견적을 요청할 수 있습니다. 저희 전문팀이 정확한 진단을 통해 적절한 비용을 안내해드립니다. 이 단계들을 통해 칸거 청구 시의 문제를 해결할 수 있습니다. 필요한 경우 언제든지 저희에게 연락해주세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.